కృష్ణా నది పరివాహక ప్రాంతంలో భూ ప్రకంపనలొచ్చాయి. నల్గొండ, సూర్యాపేట, కృష్ణా జిల్లాలో అర్ధరాత్రి 2:36 ప్రాంతంలో భూమి స్వల్పంగా కంపించింది. కొన్ని సెకండ్ల పాటు భూమి కంపించడంతో ప్రజలు ఒక్కసారిగా ఉలికిపడ్డారు. ఇంట్లోని వస్తువులు, వంట పాత్రలు, మంచాలు కదలటంతో భయాందోళనలతో బయటకు పరుగులు తీశారు. భూ ప్రకంపనలపై పూర్తి సమాచారం మా సూర్యాపేట ప్రతినిధి రవి అందిస్తారు. రవి, చెప్పండి, అసలు భూ ప్రకంపనలతో ప్రాణ ఆస్తి నష్టం ఏమైనా జరిగిందా? అసలు స్థానికంగా ఉన్నవారు ఏం చెప్తున్నారు? రాజేశ్వరి, సూర్యాపేట జిల్లాలో రాత్రి 2:37 నుంచి దాదాపు 41 నిమిషం వరకు, దాదాపు 40 సెకండ్ల వరకు భూమి కంపించింది. అయితే ఈ భూకంపనతో సూర్యాపేట, కోదడ నియోజకవర్గంలోని అన్ని గ్రామాల ప్రజలైతే భయాందోళనకు గురయ్యారు. ఇళ్లలో నుంచి ఆ పరుగులు తీసిన పరిస్థితి అయితే ఉంది, కానీ ఎలాంటి నష్టం అయితే జరిగినటువంటి అంచనా ఏం లేదు. మొత్తం మీద సూర్యాపేట జిల్లాలోని కృష్ణా పరివాహక ప్రాంతంలో గుంటూరు సమీపంలో ఉండే హుజూర్నగర్ నియోజకవర్గంలో గత 20 రోజులుగా చింతలపాలెం మండలం దొండపాడులోని నేషనల్ జియోఫిజికల్ రీసెర్చ్ ఇన్స్టిట్యూట్ హైదరాబాద్ చీఫ్ సైంటిస్ట్ డాక్టర్ నగేష్ ఆధ్వర్యంలో భూకంప రిక్టర్ స్కేల్ అయితే నమోదు చేశారు. గత 20 రోజులుగా 2.7 గా నమోదైంది. కానీ నిన్న రాత్రి తెల్లవారుజామున 2:37 దాదాపు 40 మధ్యలో 4.4 40 సెకండ్ల వరకు భూకంపం జరిగింది. దీంతో 4.4 గా నమోదైంది. దీంతో మేలచెరువు మనలో ఒక ప్రైవేట్ స్కూల్లో ఏర్పాటు చేసినటువంటి సీసీ కెమెరాల్లో భారీ శబ్దాలతో భారీ ప్రకంపనలు రావడంతో సీసీ కెమెరాలో దృశ్యాలు అయితే నమోదయ్యాయి. దీంతో పెద్ద ఎత్తున అటు సూర్యాపేట జిల్లాలోని కోదాడ, కోదాడ నియోజకవర్గం చిలుకూరు, మునగాల, అనంతగిరి, నడిగూడెం మండలంతో పాటు చిలుకూరు హుజూర్నగర్ నియోజకవర్గంలోని దొండపాడు, మేలచెరు నియోజకవర్గంలో పెద్ద ఎత్తున ప్రజలు భయాందోళనకు గురై ఇళ్లలో నుంచి బయటికి పరుగులు తీశారు. మొత్తం మీద దీంతో ఇప్పటికే సూర్యాపేట జిల్లాలోని కృష్ణా పరివాహక ప్రాంతంలో పెద్ద ఎత్తున సిమెంట్ ఫ్యాక్టరీలు కూడా ఉండడంతో దాదాపు 16 పెద్ద కంపెనీలు ఉన్నాయి. ఇప్పుడు 12 ఉన్నాయి. అయితే 150 అడుగుల వరకు కూడా తవ్వకాలు చేపట్టడం, మళ్ళీ వాటిని భూమి యథావిధిగా పూడ్చకపోవడంతో కూడా కారణం అని చెప్పేసి కూడా అధికారులు అయితే ఒక అంచనాకు వస్తున్నారు. మొత్తం మీద థ్యాంక్ యూ రవికుమార్. ఇక భూ ప్రకంపనలకు సంబంధించి మరింత సమాచారాన్ని మా విజయవాడ ప్రతినిధి పూర్ణ అందిస్తారు. పూర్ణ, చెప్పండి, కృష్ణా జిల్లాలో ఏ ప్రాంతంలో ఈ భూ ప్రకంపనలు వచ్చాయి? ఎవరైనా దీని తీవ్రతకు సంబంధించి అధికారులు ఏమైనా సమాచారం అందించారా? రాజేశ్వరి, తెల్లవారుజాము సుమారు 2:30 సమయంలో భూ ప్రకంపనలు వచ్చాయని జగ్గైపేట, నందిగామ ప్రాంత వాసులు మొత్తం కూడా ప్రజలు అభిప్రాయపడ్డారు. ఎందుకంటే సరిగ్గా అప్పుడంతా కూడా గాఢ నిద్రలో ఉండగా ఈ సంఘటన చోటు చేసుకుని ఒకసారిగా వాళ్ళు కూడా ఏమీ అర్థం కాలేదు. ఆ తర్వాత కొద్దిసేపటికి మొత్తం కూడా వాళ్ళంతా తేరుకుని భూ ప్రకంపనలు వచ్చినాయి అని చెప్పి మొత్తం కూడా ఇళ్ల నుంచి బయటికి రావడం కూడా జరిగింది. అయితే ఏమో స్వల్ప భూ ప్రకంపనని కూడా స్థానికులు కానీ లేకపోతే అధికారులు కానీ చెప్తున్నారు. ఎందుకంటే నదీ పరివాహక ప్రాంతంలో ఎప్పుడన్నా ఇటువంటి వస్తూ ఉంటాయని కూడా అధికారులు భావిస్తున్నారు. అయితే వీటి వల్ల ఎటువంటి నష్టం కూడా వాటిల్లో ఎటువంటి ప్రమాదం కూడా జరిగే అవకాశం లేదని కూడా అధికారులు తెలిపారు. అయితే ఇటువంటి రావటం అరుదుగా వస్తాయి. ఎప్పుడో ఒకసారి భూముల్లో ఏర్పడ్డ పొరలుగా మంచి గ్యాప్ ఏర్పడుతుందో ఇవన్నీ కూడా వచ్చాయని అధికారులు భావిస్తున్నారు. అయితే దీనివల్ల ప్రజలు ఎటువంటి ఆందోళన చెందొద్దని చెప్పి అధికారులు ఆదేశాలు జారీ చేశారు. అయితే కొంత మేరకు ప్రజలు మాత్రం భయభ్రాంతులకు గురయ్యారు. ఆదేశాలు. ఓకే, థ్యాంక్ యూ పూర్ణ. మున్సిపల్ ఎన్నికల్లోనూ కార్ జోరు కనిపించింది. 80